가을아, 가을아, 간식 먹자, 나오느라. 가을아, 간식 먹자. 가을아, 가을아, 나오느라, 간식 먹자. 가을아, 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 간식 먹자, 나오느라. 가을아, 가을아, 나오느라, 나오느라, 간식 먹자. 가을아, 간식 먹자. 가을아, 간식 먹자. 가을아, 간식 먹자. 어? 가을아, 나오나? 간식 먹자. 알아, 간식 먹고 자거라. 응? 나오나? 가을아, 나오느라, 나오느라. 가을 나오느라, 간식 먹자. 가을아, 나오느라. 애들은 내가 있는 바로 경찰실에 뭐가 나야 돼. 어차피 거기 공장이 꺼진다 이거. 또 해가지고. 봄아, 간식 먹자. 나오느라. 봄아, 그만 자고 나가 간식 먹고 자거라. 봄아, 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 간식 먹고 자거라. 봄아, 봄아, 응? 간식 먹고 자거라. 봄아, 간식 먹자. 봄아, 간식 먹자. 봄아, 자나? 봄아, 간식 먹고 자라. 봄아, 응? 봄아, 간식 먹자. 봄아, 없나? 봄아, 니도 없노라. 간식 먹고 자거라. 봄아, 가을이 겨울이는 어디 갔노? 봄아, 봄아, 겨울아 나오느라. 겨울아 내려오나? 겨울아 내려오나? 간식 먹자. 겨울아, 겨울아 내려오나? 겨울이 내려오나? 겨울아, 겨울아. 엄마, 말이는 안 먹어. 응? 엄마, 엄마, 그만 자고 내려오느라. 겨울아, 가을이는 어디 갔나? 응? 응, 따라노. 엄마, 우리가 말 안 듣나?
작으라. 엄마, 자. 겨울아. 아, 물어. 겨울아. 겨울아, 가을은 어디 갔나? 어? 가을은 어디 갔어? 어? 겨울아, 가을은 어디 갔노? 어? 겨울아, 가을은 어디 갔노? 어? 가을은 어디 갔노? 어? 차 조심해라. 응? 가을은 어디 갔노? 응? 그래, 물. 엄마. 차 조심해래. 응? 아, 나 좀 설치. 아야야. 깐돌아. 개그 뭐였노, 개그? 응? 개그 뭐였노? 응? 깐돌아. 여기. 앉아있어. 앉아. 앉아라. 앉아. 근데 저 가니까 배꼽 밥그릇 없더라. 저기, 응? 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 배꼽 밥그릇이 없어. 어? 배꼽 밥그릇이 잘 먹네. 니 개그 뭐 해보노? 어? 깐돌아. 개그 뭐 했노? 어? 개그 어디 갖다 놨노? 어? 깐돌아. 응? 개그 뭐 했노? 응? 오늘 너 공자 사람 없어가 이 아침 못 먹나? 어? 근데 깐돌아 이제 백구한테 이제 안 갈란다. 아, 뚝배기 그릇 그래. 어? 2개 갖다 놨는데 그것도 내버려 보고 없다. 아, 참 힘이 빠진다. 힘이 빠져. 깐돌아. 아, 그 땅콩 줘버렸다. 2개 있는 거 1개는 땅콩. 깐돌아. 응? 개그 뭐 했노? 어? 깐돌아. 앉아봐라. 개그 뭐 했노? 개그 뭐 해보노? 어? 개그 뭐 했노?
응? 계획금 어디 갖다 놨노? 응? 간돌아. 응? 계획금 뭐 했노? 응? 간돌아. 계획금은 어디 있노? 응? 계획금 뭐 했노? 응? 간돌아. 계획금은 어디 갖다 놨노? 응? 간돌아. 응? 계획금은 왜 했노? 응? 간돌아. 간돌아 고추바르. 간돌아 고추바르. 고추바르. 간돌아 고추바르. 응? 간돌아. 계획금은 어디 감춰놨노? 응? 간돌아. 오늘 일요일에 너 공장 사람 아무도 없네. 문 닫았네. 응? 응? 온고일이라고. 응? 간돌아. 계획금은 왜 했노? 응? 간돌아. 응? 가시 봐라. 문디 가시. 응? 간돌아. 간돌아. 응? 응? 간돌아. 한날 진돗개 내놓은 박이는 어디? 집에 어디고? 응? 차 조심해래. 계속 나자. 계속 나나. 근처 오는데. 어디 있나? 저쪽 있나?